哦，刚才放鞭炮是隔壁个三生天孙子啊！哎哟，我当是俺文君得中嘞。 文君娘，侬每天朝拜送子观音，送子观音，隔壁三生是麒麟送子，添了一个胖孙儿，足足有9斤重，这不是喜事吗？ 哎哟，人家添孙子要侬瞎起劲了呀！三生比我年纪还轻，搿伊倒先抱孙子了呢，好福气，真当好福气啊！ 文君娘，你们不用急，等文君与玉珍成了亲，你就可以抱孙子了。 是啊，所以我早晚进香，就是求菩萨保佑俺文君早日得中，我可以早抱孙子，早得福，还可以了却我心头一桩大事体嘞。贵府相公赵文君乡试夺冠，高中头名举人。 哪个？俺文君得中头名举人啦？哦哟，可是解元功了呢！阿弥陀佛啦！哦哟，快点接喜报，接喜报，文兰，快点进香。老头子，快点拿双面去，拿双面去。呀，小哥，为啥勿请俺文君回来啦？ 回禀老夫人，一路上举人老爷，被一些官绅人家，东家拖，西家拉，送贺喜礼，还接风酒，忙得团团转。 哦，原来是搿能哦。哎哟，小哥哎，一点点哦，一点点啊。 谢嫂，小弟告辞。 哦哟，不要谢，不要谢，不要谢。 小弟告辞。 哦，起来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 。最好，最好。阿弥陀佛。 文君娘。 哎哟，老头子哎，侬看，俺文君得中嘞，都是些上等人家来巴结嘞。 哼，这种人啊，真光，平时看见我们眼睛眨，在额角上。现在我们文景中了举人，他们都来锦上添花。这种人啊，就是势利。 哦哟，哦哟，老头子哎，那今年么是俺文景中举，明年么一定状元及第，今年么搭隔壁个玉珍成了亲，明年么我抱孙子呢，哎，搿叫 三喜临门。 对个，对个，对个，对个。 文景娘，你儿子中了举人，你享福的日子啊，还在后头呢。 哎，是哦。 过头饭好吃，过头话难讲。万一侬勿中状元，难道一生一世就勿成亲啦？ 啊，来呀，有。爹爹母亲，你们看，这是咱乡生风的翠条，这是沈伯凡送的白璧，这是本县县太爷送的长生文王书法，还有。 文景，你娘在同你讲亲事，你怎么算到礼品上去了？文安， 哎。 拿下去，拿下去。 啊。 文景哎，搿侬个意思是？ 爹爹母亲，你们看，孩儿得中了一个小小的举人，就有百家来奉金礼物。若是孩儿得中了个头名状元，哎，还怕攀不上一门高亲吗？所以孩儿我不忙成亲，我是想 那锣鼓听声，说话听音，这这样看起来，侬是勿想搭玉珍成亲了？ 侬是想退亲了？ 哎呀，请爹爹母亲做主。 哎呀，文金哎，玉珍是侬从小看中的呢，搿又勿是买萝卜青菜，可以随便退掉了啊。 是啊，退亲可勿是件小事啊。 文金。 母亲，你们也要为儿的前程着想啊。母亲。文金啊，你父母辛辛苦苦经商了一世，好不容易接你读书，总想你早日成才，想不到侬中了举人就要退亲，也比门庭高低。要是侬中了状元，恐怕连我们父母都要不认了吧？ 孩儿岂敢。 那你？ 这是孩儿的旨意已决，望双亲应允啊。 玉珍从小失散了父母，如今她的养母已经过世，你要是退了亲，叫她去依靠谁呀？ 爹爹，再婚儿出于无奈，我与她家去两便吧。 啊，文金， 文金，文金！ 啊，文金娘，你儿子不愿意与玉珍成亲，你要想抱孙子啊，要抱不成哉，这都是你平时宠爱的结果。哎，这真是儿大不由娘哦。 说什么儿大不由娘，婚姻父母做主张，我不同意再婚，三天之后就把侬分开。哎，玉珍，你我如今都已长大成人，不比在童年的时候，说话行事都要注意个分寸。古人云，男女授受不亲。 啊，官人，你我是夫妻，这又何妨呢？ 你倒很懂得礼仪。来不及了，来不及了。你呀，真是马背上绣花，这点子太差了嘛。 点子太差？我的从前总说我聪明能干的有啥？ 哎呀，从前是从前，现在是现在嘛。哎，现在你我的地位可大不相同了嘛。 地位不同？我玉珍虽已成了你文天之妻，可仍然是李玉珍。 你，啊，玉珍啊！变了。哎呀，我是变了吗？我赵文君又怎能与过去相比呀？过去我是青衣蓝发一世行，就好比云过月开。要动身嘞，不晓得伊行李准备好了没有？ 嫂嫂正忙着呢。 忙啥啦？不声不响的，忙还是白忙的啦。那我 娘，嫂嫂她忙不停，娘亲亡寡她不生养，哥哥又念她少学问，做人媳妇怎会信？我情愿一死不嫁人。 哦哟，那个小鬼丫头呀，哎，侬懂啥呢？常言道，不孝有三，无后为大。搿伊不声不响嘛，就是犯了七出之条呀。照理嘛可休啊，就是养只老母鸡嘛，搿还要生只蛋了呀。可是伊，哎呀，今朝㑚阿哥就要动身嘞，快点叫㑚爹去打听船期，搿要紧个桩事情差一点忘记嘞。哎，寻㑚爹去呀，去，两个好不去，搿，哎。来嘛。 文郎。 什么？ 解元公。 不称官人，不称兄，改口称我解元公，别出心裁，哎，倒也是别出心裁呀。哎，你为什么拿我看的书啊？清风不生事啊，何必要乱翻书？ 想我幼年，也曾跟随爹爹读书，自从有父母失散，十年未读，自然荒疏。若能读上十年，未必看不懂。 哎呀，你呀，那大姑娘上轿穿衣多，来不及来。哎呀呀呀，妇道人家少拿圣贤之书。你倒是这人啊！ 考期已近，你即日就要上京赴考，行李茶饭都已备齐，烦借你官子了这件棉衣，不知是否合体，请官。 哎， 请你试上一试。 啊，天气尚暖，不劳费心了。 京城天气热暖也换，棉衣衫帽也可以换，怎生用不着呢？ 啊，想我曹文君到了京城，也是御笔亲点的贴子门生了。哎呀，那是我要金有金，要玉有玉，那是嘿呀！我貌合金华身体好，初一身体不唐元公。文金勿要侬送嘛，侬就会忘记嘛。早知伊变得介勿懂规矩，后悔当初勿听侬个闲话了。俺赵家只有侬单丁独子，伊不生不养嘛，就是为了吃出子条呀。照理嘛要休。 母亲，此事不孩儿得中回来，对你也不迟啊。 对吧？我想10年长。侄女儿我在此拜别。 禀大人，有一女子投江被我救起。 好，快带她上来，快带她上来。姑娘，姑娘，醒醒呀！ 姑娘起来。 姑娘。 姑娘起来。 姑娘醒来。姑娘，你有救了。姑娘，使不得，年纪轻轻，因何出此下策？ 爹爹，奶奶。 有何冤情，慢慢讲来，有老夫为你做主。 清官难断家务事，临死何必再出去？ 姑娘若能告我实情，也许老夫能助一臂之力。 姑娘，我家老爷最痛爱受苦之人，你有什么冤就快讲吧。3年前，许配金陵赵文君，我与他青梅竹马同长大，两小无猜情意深。谁知他一朝中举，心随变，攀龙附凤就高亲。母亲改称兄妹俩，他要我别跑别跑另嫁人，我不愿改嫁，宁就死留得女儿情。 请问姑娘姓何名？ 小女子名唤李月珍。老爷。 父母姓名可记得？祖居何处哪里人？ 祖居江南海宁县，父母的名讳记不清。 可有兄弟有姐妹，家中还有什么人？ 并无兄弟与姐妹，父母单身我一人。 听此言来喜还惊，想是我儿李月珍，难道是花落人间有多远？要成媒，这姑娘做儿可有红巾？月珍，我儿。在你8岁那年，为父带你避难，路经到此，时间冲散，已有10年了。 你真是我的弟弟？ 我真是你的亲生父亲。这是今世见我儿下落？ 你母带我避难，流落四方，今年方才回乡。 该死！ 小姐，弟弟。 儿啊，这就是你母亲身边的丫头，小春梅。 春梅小姐。啊，弟弟，因何不见母亲？弟弟，弟弟。春梅，春梅。 小姐，老夫人思念小姐，悲伤过度，一病不起，也过世了。 儿啊，那个不敬之人呢？ 他已上京赴考去了。 那你义母现在何处？ 她老人家贫病交迫，已过世了。 可惜，可惜无法报答她抚育之恩了。 爹爹。老爷，如今天时开花，古木逢春，各族团聚，喜从天降，恭喜老爷贺喜小姐。 恭喜老爷贺喜小姐。 禀大人，啊，茶水已上。 好，开茶。 是。准备开茶。 快些回府回去吧。 哎呀，这不是嫂嫂的纸花。 哎呀，纸花落在江边，她一定是投江自尽了。哎呀， 哎呀，玉珍 啊！嫂嫂！此刻正是涨潮，乃是连尸体也要捞勿着哉，都是你害死了玉珍。 哎呀，玉珍啊！哎，苦了侬啊！哎呀， 好了，现在哭已经来不及了。 啊，天哪！啊，天哪！ 越唱越远，转眼又是一年。但等我时来运转哦，大鹏冲天冲万尺。 文君哎，娘东寻西寻，原来侬来了搿里。 母亲。 文君。从玉枕头当时，侬啊千万费心思，讲不成对不住，只得为娘无法子，刚才王家来探你。 母亲，谁叫你去绑这一个钉子来？ 这道是门不当，哎呀，步不对，高低相差太远，这道是钉子难为，把后门月老不肯牵红线，送子观音不送子，为了我把身子。 高不成，低不就，门庭高低太悬殊。 媒人是搿能讲呀。 报应，这也是报应啊！ 文君哎，王家不肯，娘再托媒人另外找一个么就是了啊。 啊，母亲，孩儿若不得子，我不急于成亲。 哎呀，文君哎，侬勿怕年纪越增越大，娘怕耽误抱孙子呢。 哎呀，算了算了，今天是中秋佳节，应该欢欢喜喜，合家团聚，理这些丧事做什么？哥哥，走，饮酒赏月去。 妹妹，哥哥不想饮酒。 哥哥，近年来我看你呀，有些变了。 何以见得？ 哥哥。 文君，那妹妹讲得对的呀，今朝是中秋佳节，还要摆团圆酒嘛，也好讨一个吉利呀。哎，那家去花厅里等侬，哈，走吧。 啊，孩儿去就是。春梅，小心侍候小姐。 春梅知道，奉爹爹。小姐，你在看什么啊？我在看玉兔戏水呢。是那边只有几句。人生似梦，梦亦醒，一轮明月万古影啊！曹文君啊，曹文君，难道你竟会一蹶不振了？小姐，你对着墙在看什么啊？啊，小姐，你看了没有？是灰沙迷住了眼。小姐，来，不用了。小姐，那你就操琴吧。又想到哪里去了？这叫乃是上书讲，他是为门庭县，他归千金。小小进士真高攀，你望尘莫及须多情。哎呀，这真是镜中有花花难照。水中拉月，枉费神。常言道，云开黄金瑟瑟，自来七叶生光。想我赵文君一表人才，相貌堂堂，说不定小姐她会对我另眼看待。不免对我求亲一事，我就是傍着一鼻子灰，哎，也是值得的呀，也是值得的呀。 巧是巧是真巧是，真是无巧不成书啊！学人好有类似心，说文君文章出奇开称颂，只要他知错认错改正错，就容许他破镜重圆见容 禀老爷，赵军士到。 好，来，你且一旁听着，稍时我唤你出来，照镜行事。这位请。 是。有请赵军士。 万岁在前，老大人，军士恭。大师一表人才。军师公，请坐。哎呀呀，有老大人在上，哪有晚生的座位呀？哎，你我乃是家常来往，不拘礼节，请坐啊，请坐。如此谢坐了。这位军师公才高一等，是一个大名鼎鼎的才子。哦，哦，哦。因老夫公差在外，未曾登门拜访。哎呀，岂敢岂敢，晚生理该登门求教。今日请军师公过府，老夫当面领教，请军师公一展奇才。啊。老大人，晚生才疏学浅，不敢拜门罗府。军师公乃是天子门生，文章出奇，何必客气？如此晚生斗胆献丑了。啊，老大人请先出题呀。好，如此老夫放肆了。岂敢，岂敢。倒好有类似对玉，有奇思道胜观花。硬币，来个用钱与金福到天作证。良言，欲作新登三笑，海角地为伴。梅花铁为骨，绿竹水为心。好，对得好，好一个绿竹水为心。既要忠法，要靠公正，但人要上进，要靠虚心。是啊，谦虚这是为人立业的根本，切忌狂妄自大。金世公才思敏捷，对答如流。未曾上年及第，甚为可惜呀。 有道是山外青山内外绿，强中自有强中手。 是啊，我看金世公满腹锦绣，治世之计，将来朝廷必有重用。 多谢老大人，免礼，免礼。 啊，金世公，恕老夫冒昧，不知金世公可有配婚啊？ 啊，华生早已配婚。 哦。哎，可带夫人前来呈上啊？ 啊，媒人早就去世了。 哦，可惜，可惜。啊，金世公，你可有淑颜？ 未曾淑颜。 哎呀呀呀呀呀，真是个有情有义的男子啊！ 啊，惭愧，惭愧。 啊，金世公，老夫想，啊，与你做个媒，如何啊？ 啊，承蒙老大人见爱，华生万分感激，但不知是哪家千金。 就是小女，不知金世公意下如何？ 只怕华生是高攀不上吧。 哎，要是小女早遇见，像你这样的人，有情有义，不至于落到今日的地步了。 老大人此话有真讲。提起此事，令人气愤。金世公啊， 老大人。 小女配夫恩深，何用回家恨难消。 小弟他才艺双绝貌出众，被弃回家令人恼。 她丈夫自命不凡称奇才，藐视小女才奇才太可笑，只得拜伯君世间少，他金地之华下看天，金水秀下不起王法，金水不了比破金杯。婚姻是小女人进宫庙。老大人放心，只得令爱在家里，相敬如宾把年好。是的，就放心了。哦，不过小女有意在先，何日成婚之前，我需要见上一面。晚生一定听从小姐的吩咐啊。好，春梅。有请小姐。啊，金氏公，老夫在请，失陪了。送郎大人。 哎，往下站，再往下站。哎呀，还要往下站。有请小姐。 请问大姐，你家小姐为何要与下官见面？ 这，哎呀，我也不知道啊。你自己去问我家小姐。 哎，下官怎敢随便去动问小姐呢？ 啊，我家小姐啊，要向你这位父母官告状。 告状？哦，你家小姐有何冤枉，尽管讲了出来，那自有下官替她做主了。 好，小姐，你有什么冤，有什么恨，这一状两本三清四楚，从头讲。为什么我的病根他清楚？小姐，你究竟要告诉我？你是玉珍？ 你还认识我李玉珍？ 我的珠宝，我的珠宝啊！ 哎呀，袁太爷，我家小姐啊，投江必死。 什么？ 巧遇老爷，如今父女团聚了，你的梦啊，可以醒来。 想不到，想不到我今日赞美的小姐，就是昔日被我遗弃的娘子。赵文君啊，赵文君，这也是你自作自受哟。娘子。娘子， 娘子，娘子，要是以前叫有多好啊！如今啊，可来不及了。有气啊！ 你就出气啊！ 娘子，请用茶吧。 方才做啥？ 娘子，还有口，还有口。 你总该懂得男女授受不亲。 娘子。 哎呀，多难听啊！称兄妹。 称兄妹。娘子。休妻，固执己见是无错。从前之事你多担，过去事情都是我错。眼睛大侬，我眼睛粗，嘴巴骂侬，我嘴巴粗，你都勿肯听好话，一两只耳朵还有错。从前是